దేశీయంగా దగ్గుమందులు ఇతర సిరప్ల విక్రయాల విషయంలో కేంద్ర ప్రభుత్వం అత్యంత కీలకమైన నియంత్రణ చర్యలకు ఉపక్రమించింది. ఇకపై మార్కెట్లో లభించే ఎలాంటి దగ్గుమందునైనా కొనుగోలు చేయాలంటే రిజిస్టర్డ్ డాక్టర్ ప్రిస్క్రిప్షన్ను తప్పనిసరి చేస్తూ కేంద్ర ఆరోగ్య శాఖ సంచలన నిర్ణయం తీసుకుంది. ఈ మేరకు సుదీర్ఘకాలంగా అమలులో ఉన్న 1945 ఔషధ నిబంధనలలో కేంద్ర ప్రభుత్వం చారిత్రాత్మక మార్పులు చేసింది. ఈ రకమైన సిరప్లను సాధారణంగా విక్రయించే వీలు కల్పించే షెడ్యూల్ కే డ్రగ్స్ జాబితా నుండి శాశ్వతంగా తొలగిస్తూ ఆరోగ్య రక్షణ విభాగం అధికారిక నోటిఫికేషన్ను జారీ చేసింది. దేశంలోని అత్యున్నత ఔషధ నియంత్రణ మండలి అయిన డ్రగ్స్ టెక్నికల్ అడ్వైజరీ బోర్డుతో సుదీర్ఘంగా సంప్రదింపులు జరిపిన తరువాతే ప్రజారోగ్య ప్రయోజనాల దృష్ట్యా ఈ కఠినమైన నిర్ణయం తీసుకుంటున్నట్లు కేంద్రం వెల్లడించింది. గతేడాది కాలంగా దేశంలోని పలు రాష్ట్రాల్లో నాసిరకం, కల్తీ దగ్గుమందు సిరప్ల కారణంగా పదుల సంఖ్యలో అమాయక చిన్నారులు మరణించిన నేపథ్యంలోనే కేంద్రం ఈ రక్షణాత్మక చర్యలు చేపట్టింది. ముఖ్యంగా రాజస్థాన్, మధ్యప్రదేశ్ రాష్ట్రాల్లో కోల్డ్రిఫ్ అనే ఒక నిర్దేశిత దగ్గుమందును వాడటం వల్ల 20 మందికి పైగా చిన్నారులు ప్రాణాలు కోల్పోవడం దేశవ్యాప్తంగా అప్పట్లో పెద్ద కలకలం సృష్టించింది. ఈ విషాద మరణాల అనంతరం సదరు మందుల తయారీ కంపెనీలలో డ్రగ్ కంట్రోల్ అధికారులు ముమ్మరంగా తనిఖీలు నిర్వహించగా ఆ సిరప్లలో మానవ శరీరానికి అత్యంత హానికరమైన డైఇథైలిన్ గ్లైకాల్ రసాయనం ఏకంగా 48.6% ఉన్నట్లు ప్రయోగశాల పరీక్షల్లో తేలింది. ఔషధాలలో ఇంత గరిష్ట స్థాయిలో ఈ విషపూరిత మూలకం ఉండటం చిన్నపిల్లల ప్రాణాలకే ముప్పుగా పరిణమించడంతో అధికారులు తక్షణమే స్పందించి ఆ నిర్దిష్ట సిరప్ ఉత్పత్తి, సరఫరాపై అప్పట్లోనే పూర్తి స్థాయి నిషేధం విధించారు. కేంద్ర ఆరోగ్య శాఖ తీసుకున్న ఈ తాజా మార్పుల కారణంగా ఇకపై సామాన్య ప్రజలు లేదా రోగులు నేరుగా మెడికల్ షాప్లకు వెళ్లి ఓవర్ ది కౌంటర్ పద్ధతిలో సొంతంగా దగ్గుమందులు కొనుగోలు చేసే అవకాశం పూర్తిగా నిలిచిపోనుంది. చిన్నారులకు ఇచ్చే సాధారణ జలుబు, దగ్గుమందులలో సైతం కల్తీ రసాయనాలు కలిసే ప్రమాదం ఉండటంతో వైద్యుల పర్యవేక్షణ లేకుండా విక్రయాలు జరపడం సురక్షితం కాదని ప్రభుత్వం ఈ నిబంధన తెచ్చింది. ఫార్మసీ యాజమాన్యాలు కూడా ఈ కొత్త నియమ నిబంధనలను ఉల్లంఘించి ప్రిస్క్రిప్షన్ లేకుండా మందులు విక్రయిస్తే వాటి లైసెన్స్లను రద్దు చేసేలా చట్టాన్ని కఠినతరం చేశారు. నాసిరకం ఔషధాల తయారీని అరికట్టడానికి భవిష్యత్తులో ఇలాంటి కల్తీ మందుల వల్ల దేశంలో ఏ ఒక్క చిన్నారి కూడా ప్రాణాలు కోల్పోకుండా చూసేందుకు ఈ నూతన విశ్లేషణాత్మక విధానం ఎంతగానో దోహదపడుతుందని వైద్య నిపుణులు అభిప్రాయపడుతున్నారు.